엠컬! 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 감사합니다. 이 타이밍은 여러분 사진 찍는 시간이에요. 물먹는 게 사진 찍으시면 됩니다. 맞아 맞아. 물먹는 타이밍 사진 찍으시면 됩니다. 기가 빠지네요! 오시다! 물먹는 게 또 이쁘대요! 사랑합니다. 안녕하세요. 사랑해요! 사랑해요! 사랑한디야! 서울! 이쪽은 서운하셨죠? 여기 가운데 되세요! 여기여기! 여기 가운데 갈게요. 잠시만요. 잘생겼다! 너무 잘생겼어! 오늘 건강하세요. 감사합니다. 늦은 시간까지. 잘생겼어요! 감사합니다. 가운데 가야죠? 네. 가운데 가야 돼요. 가운데는 원하는 포즈 있으신가요? 보라테! 보라테! 하트! 보라테! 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 다섯까지만 해주세요. 다섯까지. 오! 찌나! 오! 찌나! 귀여워! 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 굉장히 귀여워요! 다른 포즈 하나 더! 아! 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 원래 보라테가 이게 아니잖아요. 맞아요! 대란 대란! 아! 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 감사합니다. 저희 팬분들도 오늘 진짜 많이 와주셨고요. 너무 우리 희랑별 감사합니다. 감사하고. 우리 울진 국민여러분들도 양옆에 김희준을 보면서 마스크를 쓰고 계시긴 하지만 너무 행복한 미소로 저를 바라봐 주셔서 그리고 우리 어머님, 아버님 추우신데 이렇게 꽁꽁 싸매고 끝까지 자리 지켜주셔서 다시 한 번 진심으로 감사드립니다. 이제 오늘이 크리스마스이브고 내일이 또 크리스마스인데 메리 크리스마스 여러분! 메리 크리스마스! 그래서 오늘 여러분들께 사랑을 보답해 드리기 위해서 제가 이렇게 크리스마스 같은 옷을 바지도 사실 초록색으로 입고 하려다가 너무 과한 것 같아가지고 이 정도 챙겨 입었는데 괜찮나요? 네! 감사합니다. 올 한해도 정말 고생 많으셨고 이제 올 한해가 얼마 남지 않았는데요. 올 한해 마무리 잘 하시고 항상 여러분 행복하시고 그리고 건강이 가장 중요하잖아요. 그렇죠? 우리 어머님, 아버님, 형님, 누님들 우리 여기 또 동생분들도 계실텐데 항상 건강 꼭 조심하시고 내년에는 더욱 더 건강하시길 바라겠습니다. 네! 그리고 내년에 김희재를 더 많이 사랑해 주시길 부탁드리겠습니다. 네! 내년에도 꼭 울진에 올게요. 김희재가 네! 감사합니다. 그리고 이제 정말 올해 얼마 안 남았는데 여러분 내년에 새해 복 많이 받으시길 바라겠습니다. 오늘 날씨였습니다. 오오오! 많이 받으세요! 올해의 이제 또 마지막 공연이니만큼 그리고 이렇게 추운데도 끝까지 기다려주셨던 만큼 여러분들께만 특별한 노래 한 곡 더 들려드리고 인사드리도록 하겠습니다. 김희재가 다른 데서 한 번도 노래 불러본 적 없어요. 이 노래. 오늘 여기 오신 여러분들이 처음 들으시는 거예요. 여기서 사랑받으면 전국적으로 이 노래가 사랑받지 않을까라는 생각이 들면서 한번 들어봐 주시겠습니까? 들어봐 주시겠습니까? 제목이요? 당신만이라는 노래입니다. 제목이 뭐라고요? 제목이 뭐라고요? 당신만이라는 노래 한 곡 더 들려드리고 인사드릴 건데요. 항상 여러분 행복하시고 앞으로도 좋은 일들만 가득하시고 올 한 해 마무리 건강하게 좋은 분들과 함께 건강하게 마무리하셨으면 좋겠습니다. 당신만이 들려드리고 이제 인사드리도록 하겠습니다. 우리 피랑별 가족들 오늘도 너무 감사합니다. 사랑합니다 여러분. 당신만이 들려드리고 인사드리겠습니다. 감사합니다 여러분. 지금까지 김희재였습니다. 감사합니다. 감사합니다. 박수 한번 쳐 볼까요? 사랑의 목발에 내 가슴을 적셔주세요. 촛촛히 촛촛히 당신의 성격 당신만이 내 여자이니까 당신만이 내 사랑이니까 내가 스윗이 부풍은 걸어요 내 가슴이 부풍은 걸어요 한 말고 당신 때문에 내 눈이 빨개졌네요 맑은 맑은 날 바라보는 그대 눈치 그대에게 슬픔씩 날아갑니다 참고로 눈빛이 내 눈치가 되어 사랑하는 바람에 몸을 반대어 신가슴에 피어나고 싶어요 사랑하는 바람에 내 가슴을 적셔주세요 촉촉히 촉촉히 당신의 손길 당신만이 내 여자이니까 당신만이 내 사랑이니까 그대에게 슬픔씩 날아갑니다 그대에게 슬픔씩 날아갑니다 참고로 눈빛이 내 눈치가 되어 그대에게 슬픔씩 날아갑니다 사랑하는 바람에 몸을 반대어 신가슴에 피어나고 싶어요 사랑하는 바람에 내 가슴을 적셔주세요 촉촉히 촉촉하게 당신의 손길 당신만이 내 여자이니까 당신만이 내 사랑이니까 당신만이 내 천국이니까 감사합니다 고맙으세요 네 지금까지 김희재였습니다 박수 자 즐거우셨습니까 네 두께나랑 수상을 축제 이제 여러분